มาต่อเนื่องต่อกันติดๆ คลิปต่อคลิป มันมาแล้วก็ต้องเฮ็ด ท่านผู้ชม FC แฟนคลับ จั่วกว่าจะมีเวลาเฮ็ดเนาะ ทักทายสบายดีกันคลิปนี้ FC แฟนคลับน้องธิดาลาวทั่วโลกก็แล้วกัน โดยเฉพาะทั้งไทยและลาว คลิปที่ทุกคนตั้งตารอคอยตั้งแต่ตอนเช้า พ่อครูศรีวิไลก็แจ้งเตือน แจ้งอยู่ในเพจของเพิ่น ให้ FC แฟนคลับได้รับได้ฮู้กันเรียบร้อยแล้วแหละว่า มื้อนี้เนาะ มีเป้าหมายจะเดินทางไปหาพ่อดาวบ้านดอนว่าเด้ บ่แม่นว่าบ่ได้เพลงนำเพิ่น เพิ่นบ่มอบของดีๆให้ แล้วก็จะพากันมิด จะพากันเงียบไปว่าซั่นเด้ อันนั้นมันบ่แม่นนิสัยพ่อครูศรีวิไลกับนิสัยลูกสาวธิดาลาว ถึงว่าจะมีเวียกหนักหนาสาหัสขนาดใด เพิ่นก็ต้องมาให้ได้ เพราะว่ามันเป็นปีใหม่ทั้งทีเนาะ ปีใหม่ทั้งที พ่อดาวบ้านดอนนี่ ถือว่าเป็นศิลปินแห่งชาติแม่นบ่ เป็นศิลปินแห่งชาติเลยนะ แล้วเป็นคนที่มีชื่อเสียงทั้งสองฟากฝั่งแม่น้ำของ มาถามคนลาวนี่เด็กน้อยหัวส่ำบักกอก เขาก็ยังฮู้จักพ่อดาวบ้านดอน แต่ว่าเจบ่าวลาวฮู้จักพ่อดาวบ้านดอน จักไผฮู้บ่ ฮู้จักครูบาองค์หนึ่งอยู่วัดในนครหลวงเวียงจันทน์ ลาวเป็นคนจำปาสัก ซึ่งลาวไปเฮียนต่ออยู่มหาลัย ไปเฮียนกับฆราวาสคือซุมเฮาเจ้าข้อยแหละ เจบ่าวลาวก็ได้นั่งโต๊ะเดียวกับเพิ่น แล้วก็ได้ไปส่งเพิ่น ไปฮับเพิ่น ไปโฮงฮ่ำโฮงเฮียนนำกัน เพิ่นว่าดาวบ้านดอน ดาวบ้านดอน เพิ่นมักฟังเนาะ ก่อนเพิ่นสิบวชเพิ่นก็ฟัง และตอนเพิ่นบวชเพิ่นก็เอาโหลดมาไว้ในคอมพิวเตอร์อยู่ แต่เพิ่นก็บ่ได้เปิดฟังวงเพลงดอก โหลดมาไว้ดอก อย่ามันหาย เพิ่นก็เปิดให้ฟัง อ้าว ดาวบ้านดอนเป็นแนวนี้เนาะ ฮ้องเพลงแนวนี้เนาะ ข้อยก็ฮู้จักพ่อดาวบ้านดอนมาเลย แล้วก็มาดังเปรี้ยงป้างช่วงเพลงของอันน่ะ แหลมยโสธรนะ ของไอ้หม่ำเนาะ ของลุงหม่ำ ตั้งแต่นั้นมาก็เริ่มติดตามมา ติดตามมา แล้วก็บ่ฮู้ได้ว่าชีวิตบั้นปลายของพ่อดาวบ้านดอน ลาวจะเจ็บไข้ได้ป่วย เดินเหินบ่สะดวก จนมาฮู้จักน้องธิดาลาว ว่าพ่อดาวสิเอาเพลงแม่ฮันนี่ให้ ทีแรกข้อยก็ฮู้แม่ฮันนี่อยู่ดอก แต่บ่ฮู้ว่าเจ้าของเพลงตัวจริง ผู้ปลุกผู้ปั้นแม่นผู้ใด และแม่นพ่อดาวบ้านดอน มาติดตามจึงฮู้ว่า โอ้ พ่อดาวบ้านดอนเป็นผู้นี้เด้ เป็นผู้ฮ้องเพลงแนวนี้เด้ ว่าซั่นเด้ ซึ่งเป็นคนดังอีหลีเด้ อยู่ทางฝั่งลาวนี่นะเนาะ เพราะฉะนั้นละฤกษ์งามยามดี อยู่ในช่วงฉลองปีใหม่ ซึ่งเพิ่นเป็นครูบาอาจารย์ผู้หลักผู้ใหญ่เนาะ กว่าน้องจะมีชื่อเสียงเนาะ น้องก็ได้ผ่านมือหลายคน โดยเฉพาะหนึ่งในนั้นก็พ่อดาวบ้านดอน เป็นผู้มาชื่นมาชม เป็นผู้เอาเพลงให้ ทรัพย์สมบัติอันล้ำค่า มีเงินเป็นร้อยล้านพันล้าน ก็หามาบ่ได้แบบนี้นะ ฉะนั้นพ่อครูศรีวิไลจึงฤกษ์งามยามดี ก่อนที่จะแยกทางกัน พ่อจะไปญี่ปุ่น ลูกสิกลับลาว ก็เลยพาลูกสาวธิดาลาวไปเยี่ยมยามพ่อดาวบ้านดอนเนาะ 3 ชั่วโมงผ่านไป เพิ่นได้ออกเคลื่อนไหวว่า เดินทางไปสวัสดีปีใหม่ไทย ขอพรพ่อดาวบ้านดอน คุณลุงพนม ก่อนเดินทางกลับสู่อีสาน ว่าซั่น เอ้า พ่อดาวบ้านดอนเพิ่นอยู่ไสเนาะ เพิ่นอยู่จังหวัดใด เพิ่นอยู่กรุงเทพฯ เพิ่นบ่ เดี๋ยวนี้นะเนาะ อันนี้เจบ่าวลาวบ่ฮู้นะ รายละเอียดให้ทุกคนไปชมคลิปนี้นำกันสาก่อนทุกคนเอ้ย ตอนนี้คือเขาเจ้าเดินทางไปฮอดแล้วเนาะ คือเดินทางไปฮอดบ้านพ่อดาวบ้านดอน น้องธิดาลาวก็ไปฮดสรงน้ำให้พ่อดาวบ้านดอน พร้อมกลอนลำของแม่ฮันนี่มาฝากมาต้อน ซึ่งพ่อดาวบ้านดอนยกโป้ให้แนวนี้เลย บรรยากาศจะเป็นแนวใด ไปชมพร้อมๆกันเลยทุกคนเนาะ พ่อดาวนะครับ อันนี้เฮาสิมากราบขอพรนำพ่อดาวบ้านดอนนะครับ สวัสดีครับ ใส่ลำให้ผู้ดาวฟังเบิ่ง ผู้ดาวยังสิจื่อได้ มันเป็นอย่างดีนะ มาเลย เอาก่อนหมูทะลักแล้วล่ะ สงคราม สายฝนรินหันยอ ตกหันยอ ห้อยดอกบักม่วง ดอกจำปา มันกำลังสิหล่นร่วง ฤดูแล้งสะพันไป ฤดูฝนเริ่มใกล้ สิแทนที่เข้ามาเถอะ คะนึงแฟนแสนรักหนุ่มไทย ผู้ใจป้ำ หล้าได้งานทำใกล้บ้าน นางสงสารแท้ละพี่ เกิดสงครามพอดี เอาเปอร์เซียมันเดือดร้อน ให้กลับถอนสู่ถิ่นไทย ห่วงหลายเด้ คนงาม ครับ ไปเสียงดี มันเอง เสียงดีเนาะ เสียงดีน้อย แล้ววันนี้สงน้ำอีแม่พันธุ์มาเลย วันนี้ไงวันนั้น เอา ไอ้ลูกนี่ถ้ากับสงเลย แต่มาหลักมาถึงแล้ว นะ บอกก่อนหมู่รถ ขออนุญาต อันนี้คือเรื่องราวดีๆ ศิษย์บ่ลืมครู ก็ถือว่าพ่อดาวบ้านดอนเป็นครูบาอาจารย์ ศิษย์บ่ลืมครู ถึงจะมีเวลาน้อย มีเวียกมีการมีงานเดินทางตลอด แต่ว่าก็ยาดเวลามาแวะมาเวียนหาเนาะ ขอให้เพิ่นพรมน้ำมนต์ให้ ขอให้เพิ่นเอามือลูบหัวตบหัวให้ มันก็จะเป็นสิริมงคล ศิษย์บ่ลืมครู มีแต่จะโด่งจะดัง จะร่ำรวยไปหน้า ก็หวังว่าพ่อดาวบ้านดอนจะสุขภาพแข็งแรง กลับคืนมาเดินแม่นแล่นสะดวก กลับคืนมาฮ้องเพลงได้ดังเดิมเนาะ ก็หวังว่าพ่อดาวบ้านดอนจะมีวันนั้น ถ้ามีวันนั้นนี่ ห่วย คนแรกที่เพิ่นจะมาฮ้องเพลงนำ ข้อยว่าน่าจะเป็นน้องธิดาลาวแน่นอนเนาะ ในฐานะที่ข้อยเป็นเอฟซีแฟนคลับทั้งธิดาลาว ทั้งครอบครัวศรีวิไล ทั้งเป็นเอฟซีของพ่อดาวบ้านดอน ปีใหม่ฟ้าใหม่นี่ก็ให้เจ้าร่ำรวย สุขภาพแข็งแรง กลับคืนมาเดินแม่นแล่นสะดวก ฮับการฮับงาน และอยู่เป็นฮ่มโพธิ์ฮ่มไทร สั่งสอนลูกเต้า โดยเฉพาะสั่งสอนลูกหลานธิดาลาวให้โด่งให้ดังคือกันกับแม่ฮันนี่ก็แล้วกัน ท่านผู้ชม เอฟซีแฟนคลับ อันนี้คือเรื่องราวดีๆ ก่อนที่ต่างฝ่ายต่างจะแยกย้ายกันไป จักหน่อยหนึ่งคันว่าธิดาลาวกลับบ้านพ่อครูไปพุ้น เงียบเด้ โซเชียลเงียบ แต่บ่หมายโซเชียลของกลุ่มอื่น ในโซเชียลของกลุ่มบ้านศรีวิไลอาจจะเงียบจะเหงา เพราะว่าเวลาที่ธิดาลาวอยู่กับพ่อครูนี่มันจึงสร้างฮอยยิ้มแหม คันว่าสองคนนี้แยกออกจากกันแล้ว มันจะมีเรื่องราวที่น่าสนใจ ให้เฮาได้ฮับได้ฮู้อีกตื่มบ่ ท่านผู้ชม ไผอยากฮู้ กดไลค์ กดแชร์ กดติดตามช่องนี้เอาไว้เลย ถึงแม้นว่าพ่อครูน้องธิดาลาวบ่ได้อยู่ร่วมกัน เจบ่าวลาวก็ยังสิไปติดตาม ติดตามทั้งน้องอยู่ทั้งฝั่งลาว ติดตามทั้งพ่อครูออกคอนเสิร์ต แล้วก็จะมาอ่านข่าวให้เอฟซีแฟนคลับทั้งฝั่งไทยฝั่งลาวได้ฮับได้ฮู้คือเก่าเหมือนเดิม เอ้า สำหรับคลิปนี้ ไผมีคำคิดคำเห็น กดไลค์ กดแชร์ กดติดตาม คอมเมนต์เข้ามารัวๆ ลาท่านผู้ชมไปก่อน สบายดี